ఈరోజు నేను వచ్చేసి మా అమ్మమ్మ వాళ్ళ మేడ మీదకి వచ్చాం. ఇప్పుడైతే మనం దీని మీద వేలాడబోతున్నాం. ఇప్పుడు మన స్వేచ్ఛ అయితే వస్తుంది. చూడండి ఫ్రెండ్స్. స్లో ఇనఫ్. ఓ నైస్. సరే గైస్, బై బాయ్. వెదర్ చూపిద్దామా వాళ్ళకి? దా ఇట్రా, ఇట్లా చూపి. వావ్, సన్సెట్ అవుతుందా? సన్సెట్. వావ్, అవును, నైస్. ఓకే చలో, మన సబ్స్క్రైబర్స్కి బాయ్ చెప్పు. బాయ్. లైక్, షేర్, కామెంట్, సబ్స్క్రైబ్ అండ్ మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేసుకోండి. అంతకు మించి మాకేమొద్దు. బాయ్ బాయ్.